ยกัมพูชารบกันไปรบกันมา สุดท้ายศาลโลกตัดสิน ก็คือเก่านั่นล่ะ เอาครับเนาะ คลิปนี้พักเรื่องบักบอยไว้จักคลิปก่อนเด้อ สิมาตอบบักนี่ครับ มาแต่ไสอีกบุ มาแต่ฝั่งลาวเบิ่งทรงเนาะ เอา สิตอบคลิปมึงให้เด้อ บักบ่าวลาวใต้เด้อ กูว่ามึงเห็นคลิปกูอยู่ดอก เพราะว่ามึงได้ตอบคอมเมนต์กูอยู่เนาะ กูไปคอมเมนต์ในคลิปมึงอยู่เด้อ ประเทศไทยเขาเรียกว่า อย่าหิวแสง ให้อยู่ซื่อๆ คันบ่ฮู้ อยู่ซื่อๆ ใจร่มๆ หนึ่ง ประเทศไทยเขาออกจากศาลโลกแต่โดนแล้วเด้อ นั่นแหละ มึงบ่ฮู้บ่ นั่นแหละ บ่ฮู้ให้ไปศึกษาก่อนเด้อ บักบ่าวลาวใต้เด้อ สอง มึงไปศึกษาเรื่องการเฮ็ดสงครามก่อนว่า มันมีกฎหมายอิหยังแหน่เด้อ นั่นแหละ เป็นหยังประเทศไทยคือเฮ็ดสงครามหลายมื้อแท้ เพราะอิหยังเด้อ มันมีกฎหมายอยู่เด้ บ่แม่นว่ามึงคิดสิเฮ็ดก็เฮ็ดเด้ มันเฮ็ดบ่ได้เด้ เขาห้ามอิหยังแหน่ เขาห้ามแบบใดแหน่ เขาห้ามเฮ็ดหลายๆ อย่างเด้อ มึงไปศึกษาก่อนค่อยเว้านั่นละเด้อ คิดเอา อย่าหิวแสง เขาเรียกอย่าหิวแสง อยู่ซื่อๆ คือแข้วเทิงๆ ก็ได้เด้อ